네, 안녕하십니까. 시간입니다. 제가 오랫동안 생각했던 거를 이제 하려고 영상을 켰습니다. 제가 유튜브를 처음 시작할 때 이제 답답한 이야기들을 좀 하는 그런 채널을 좀 하고 싶었어요. 그래서 만든 게 건의 생각이라는 그런 채널을 제가 좀 만들게 되었습니다. 어떻게 이렇게 영상을 찍어야 될지 고민도 좀 많이 했고요. 사실 저 같은 일반인이 뭐 정치나 역사나 또 사회에 흘러가는 이런 경제나 이런 것들을 이야기하기는 사실은 좀 한계가 너무 명확하게 있죠. 내가 무슨 얘기를 할까 이렇게 생각을 좀 많이 했어요. 요즘에 사회에 나가서 이제 사회생활을 하면서 정말 친하다는 그런 분들 몇몇을 제외하면 일반적으로 만나는 분들과 여러 가지 이야기를 하다 보면 너무 답답할 때가 제가 많습니다. 제 자신이 원래는 사람들하고 이야기하는 걸 되게 좋아하고 또 교제하는 걸 되게 좋아하는 그런 스타일인데 요즘에 사람들을 만나서 이런저런 얘기를 하기가 되게 힘들어요. 물론 저한테도 그렇게 문제가 있는 것 같고, 또한 요즘에는 사람들과 무슨 얘기를 하면 이게 다 좀 이분법적으로 좀 사람을 보고 대하는 것 같아요. 대화 생활이나 대화의 가치가 나하고 생각이 맞느냐 안 맞느냐 그거를 가지고 또 옳고 그름의 기준으로 삼는 것 같다는 생각도 많이 들고, 엊그제 이제 제가 머리 이발을 하러 갔는데 아주머니가 이제 좀 저렴하게 하시는 그런 그런 곳이 있는데 거기 가서 이야기하다가 TV에 그게 나왔어요. 그 수신료 법이 통과됐다 이 얘기를 나왔는데 제가 그냥 저는 사실 그거를 별로 그렇게 좋아하지 않거든요. 왜냐면 그거를 강제해야 되나 이런 생각이 있어서 하여튼 그런 얘기를 제가 했는데 한 60대 중반 정도 되는 아주머니가 저한테 뭐라고 하냐면 우파다 이런 얘기를 해요. 우파적인 생각을 갖고 그렇게 얘기를 해요. 제가 너무 화가 났습니다. 우파라고 해서 화가 난 게 아니고, 아니 수신료를 통합 징수하는 것에 대해서 반대하는 생각을 가졌다는 얘기를 하는데 그게 우파라는 얘기를 저한테 하냐. 그게 우파 좌파하고 무슨 상관이 있는지도 모르겠고, 생전 처음 보는 사람이 그런 얘기를 한마디 했다고 해서 나를 우파라는 틀 안에 규정하고 얘기하는 이유가 뭐냐. 여러분 그렇잖아요. 이게 요즘의 사회 현실인 것 같아요. 우파나 좌파나 하는 그 사람들이 그 사람이 그렇게 얘기하는 것이 정말 이 사람이 가진 어떤 생각이나 이런 것들이 정립이 돼서 뭐 그런 방향으로 이 사람이 신념을 갖고 얘기하는 것보다 이렇게 정의 내려서 하는 것 같으면 제가 이해를 하는데, 요즘 정치하는 거나 이런 거에 딱 그렇죠? 그런 거에 몰입이 돼서 남들도 자기 눈으로 보면 그렇게 보이는, 그게 또 제가 볼 때는 긍정적인 의미가 전혀 아니라는 게 그냥 표정과 말에서 그냥 느껴집니다. 그 아주머니 뿐만 그러겠느냐, 이게 이제 제 생각입니다. 다른 분들도 그러더라고요. 제가 보면 꼭 그걸 정치나 이런 거에 연관지어서 얘기를 해요. 자, 이런 시대는 이제 지나가야 되는 게 아닌가요? 언제까지 우리가 그런 법적인 논리로 살아야 되는 거죠? 모든 우리나라 사회가 다 그런 것 같아요. 너무 답답합니다. 아니, 누가 뭘 하든 잘못하면 잘못됐다고 얘기를 하고, 또 그걸 서로 토의해서 고쳐 나가고, 그게 사회지. 우파 좌파가 어디 있습니까? 까놓고. 그거 얘기하는 건 뭐 민주주의 공산당 얘기하는 거지. 요새 그런 논리로 사람들하고 얘기가 돼요. 뭐 그렇게 얘기하는 사람들은 그게 또 맞는 얘기도 아니고, 물론 이제 세상이 구성이 되는 곳에는 도저히 뭐 이해도 안 되고 희한한 사람들이 양쪽 끝단에 존재를 하죠. 우리나라는 공교롭게 그게 뭐 극우다 극좌다 하는 것들이 존재를 하지만, 이게 정치적 성향을 얘기하는 게 아니고
그냥 끝단에 있는 사람들이죠. 서로 토의나 이런 게 전혀 안 되는 사람들. 답답합니다. 그런 사람들이 있다는 게. 하지만 분명한 건 사람 사는 사이에는 그런 게 존재하고, 그런 사람들하고 무슨 설득과 이해를 위해 노력을 해봐야 되겠습니까, 이게? 저는 정상적인 범위의 사람으로 남고 싶고, 모든 사람은 다 갖고 있는 생각이, 쉽게 얘기하면 좌파적인 생각을 다 갖고 있고 보수 진보적인 생각을 다 갖고 있고, 상황에 따라 발현되는 것 같다고 저는 생각을 합니다. 꼭 그런 사람이 그렇다고 규정 짓는 게 아니고, 그런 생각이나 이런 것들이, 그런 말이나 이런 것들이 지금까지 살아온 가치 기준이나 여러 가지 입력된 인풋에 의해서 상황에 따라 자기 위치에 따라 나오는 거죠. 예를 들어서 저 같은 경우는, 제가 지금 56세인데 저 같은 경우는 그래요. 가족이나 이런 걸 얘기하면 변화가 정말 안 되고 잘 유지됐으면 좋겠다. 이 보수적인 생각이죠. 그러나 저는 사회를 얘기할 때는, 저는 사회가 이 고학력 이런 사람들이 썩었다라고 생각을 해서 갈아엎어야 된다라는 그런 생각을 해요. 진보적인 생각이죠. 제가 보수일까요? 진보일까요? 의미가 없죠. 이걸 빨리 좀 캐치를 했으면 좋겠어요. 요즘에 저 같은 때 주위에 이제 어느 정도 정치에 관심은 없지만 사회 생활을 하는 사람들 이렇게 얘기를 들어보면 거의 대부분 이런 식으로 이야기를 많이 해요. 이런 거를 좀 정치인들이 빨리 캐치됐으면 좋겠어요. 특히 우매한 사람들. 자, 오늘은 왜 이런 이야기를 해야 되는지에 대해서 조금 이야기를 해보았습니다. 답답한 생각이 있고 이걸 밖에 나가서 여러 사람하고 토의를 하면 말다툼도 이어지고, 그래서 이제 저는 유튜브라는 채널을 통해서 제가 하고 싶은 얘기를 그냥 하고 싶었어요. 똑똑해서 하는 것도 아니고 그냥 답답해서 하는 이야기들, 제가 한다고 사회가 고쳐지는 건 저는 아니라고 생각을 합니다. 그렇지만 제가 스트레스 푸는 한 방법으로 하려고 합니다. 그래서 이 코너의 이름을 건의 생각에, 건의 소리가 낫겠죠. 건의 소리라는 코너로 좀 제 생각이나 이런 것들을 좀 올려보려고 합니다. 댓글은 웬만하면 달지 말아 주시기 바랍니다. 왜냐면 댓글 다는 분들이 보니까 이게 좀 공감하고 이해하고 격려하고 이런 긍정적인, 포지티브한 긍정적인 걸로 댓글을 달은 분들이 한 7, 80% 되는데, 프로는 이상한 댓글을 달아요. 여기도 보면 지 생각하고 틀리다고 그래서 그런지 뭐 가르치려고 하고 호통치려고 하고 욕하고, 저는 그런 거 싫습니다. 보는 족족 구독 안 해도 좋으니까 하지 마세요. 하고 싶으면 여러분도 유튜브 만들어서 하세요. 그럼 되죠. 댓글 달지 마세요. 그런 분들 꼴 보기도 싫습니다. 보기도 싫고, 그런 분들 때문에 스트레스 받기도 싫고, 내가 하고 싶은 걸 하는데 왜 그런 쓸데기 없는 소리를 들어가면서 할 필요도 없고, 보기도 싫어요. 그러니까 그런 분들은 아예 들어오지도 마시고, 댓글도 달지 마시고, 나타나지도 마세요. 그냥 저는 제가 이와 같은 생각들을 하고 있고, 서로 뭐 100% 공감은 안 되겠지만, 그렇구나 라는 생각이 들기만 해도 저는 괜찮다고 생각합니다. 그래야 그분들도 이 영상을 보고 나서 혼자 생각을 또 해보실 거 아니에요. 같이 생각해보자 라는 의미에서 이 영상을 이제 올리기 시작하려고 합니다. 어떻게 변화될지는 저도 잘 모르겠어요. 인생이 뭐 딱 정해진 대로 흘러가는 건 아니니까. 저는 좀 코너를 이제 사람들과 뭐 같이 얘기하는 코너도 좀 만들고 싶고, 오랫동안 좀 하고 싶어요. 제가 이제 지금부터라도 제가 나이 먹어가는 과정에서 어떻게 제 생각이나 이런 것들이 바뀌는지 나중에 좀 보고 싶기도 하고 그렇습니다. 여러분들 건의 소리라는 이 코너를 좀 더 많이 시청해 주시고, 서로 이해와 공감의 댓글, 격려의 댓글 언제든지 환영합니다. 물론 여러분 나름대로의 해결책이 있다면 그것도 좋겠죠. 꼭 보장은 없지만 그런 댓글을 씀으로써 나도 그런 생각을 하고 있구나, 좀 더 발전적인 생각을 하고 있구나, 아니면 좀 더 진보적인 생각, 좀 더 보수적인 생각, 좀 더 해결적인 생각들을 하고 있구나, 생각이라는 걸 한다는 거를 좀
제 스스로한테 자기 자신한테 보여줬으면 좋겠습니다. 자, 다음에 이제 본격적인 이야기들로 이어나가겠습니다. 건의 생각에 건의 소리였습니다. 직원이었습니다.